이걸 나만 모르고 있었네. 강아지를 위한 유모차가 있다고 해서 바로 가져와 봤음. 이게 무려 멀리에서 나온 팬텀 블랙 모델임. 내 스타일리시한 디자인에 풋브레이크랑 이지폴딩까지 있어서 진짜 편리함. 내 하중 25kg까지 견디니까 웬만한 강아지나 고양이는 다 탈 수 있겠더라고. 안전고리까지 있어서 산책할 때도 걱정 없이 쓸 수 있고 방수 기능 덕에 비 오는 날에도 문제 없음. 소형부터 대형까지 다 사용 가능하니깐 마음에 드니깐 별 5개.